사라예보에서 일어난 운전 실수와 한 번의 재채기가 제1차 세계대전의 도화선이 되었습니다. 1914년 6월 28일 오스트리아 황태자 프란츠 페르디난트는 암살자와 우연히 마주친 골목으로 잘못 들어섰고 그 결정적인 순간 직전 그의 운전사가 재채기로 인해 차를 멈췄습니다. 프란츠 페르디난트는 사라예보 시찰 중 세르비아 민족주의자 가브릴로 프린치프의 공격 대상이었습니다. 첫 번째 암살 시도는 실패했지만 이후 예상치 못한 일이 벌어졌습니다. 황태자의 차량이 암살 시도 이후 경로를 바꿨고 우연히 돌 프린치프가 있던 가게 앞을 지나게 되었습니다. 전해지는 바에 따르면 차량 운전사는 잘못된 길을 들어섰고 그때 갑작스러운 재채기로 인해 차량이 멈추게 되면서 암살자는 정확히 조준할 기회를 얻었습니다. 그 한 발이 총성이 제1차 세계대전으로 이어졌고 세계 지도의 판도를 바꾸는 전쟁의 서막이 열렸습니다. 작은 우연들이 역사를 바꾼 셈입니다. 더 궁금한 내용이 있으시다면 구독과 좋아요 부탁드립니다. 다음에 뵙겠습니다.